అంట. తినుంటే ఏముంది, వాళ్ళకి డబ్బులు ఇస్తాం, క్లీన్ చేసుకుంటా పని ఉండొద్దా ఏంటి వాళ్ళకి? వచ్చేవారు క్లీన్ చేసేవారు. ఎలక్కి చెప్పినట్టు చెప్పారు. దేవుడు కూడా ఉంటది, మొత్తం ఇప్పేయాలి అన్నారు మేనేజర్ గారు. దేవుడు కూడా దేవస్థానం అన్నారు. నాకైతే ఇంకా నడుము తగులుతున్నట్టే ఉందండి అది డోరు. చేద్దాంలేండి, 500 ఇచ్చిన తప్పులేదు. ఆ జంగిల్కి పోనండి. పొద్దున అనవసరంగా ఆ వైట్ పూల్ దానికి ఇచ్చాం ఎక్స్ట్రా టికెట్. దిగిన తర్వాత ముందే ఇవ్వండి. డబ్బులు ఇప్పుడు వరకు ఏమి ఇవ్వలేదుగా వీడికి. జాగ్రత్తగా తీసుకెళ్తాడు. గ్రూప్ ఫోటో తీద్దామా? చాలా బాగుంటుంది. ఈ మట్టి వాసన, ఈ చేపల కంపు ఇవన్నీ లేకుండా సిటీ అన్ని సాఫ్ట్వేర్ అని బతుకుతారు జనం. దిట్టంగా ఉంటాయా? మహారాష్ట్రనా అటు సైడ్, గుజరాత్ సైడ్? ఇది ఆ నల్లమల్ల అటు వెళ్తుంది కదా, అదా? అక్కడ వచ్చేసి ఉన్నాయి కదా నాసిక్, త్రయంబకేశ్వరం వెళ్ళారా మీరు? ఏ పిల్లలను వదలకండి, గబుక్కుని స్లిప్ అయిపోతారు. నేను వెనక కూర్చుంటానండి ఈసారి. అక్కడ కొండ మిస్ అయ్యాను ఇందాక. ఏమండి, మన తెలుగు సినిమా వాళ్ళకి తెలియదు అనుకుంటా ఈ ప్లేస్లు. వచ్చుంటారంటారా? తీసారా? కెమెరాలు అవి మోసుకొచ్చుంటారంటారా? ఇక్కడికి ఎలా వస్తాయి వాళ్ళు? పెద్ద పెద్ద రావుగా. పే చేస్తే అన్నీ వస్తాయి. చిన్న రోడ్లలో వస్తాయి ఉన్నాయి. అదే నేను చెప్పే కదా, తార్ అని వెహికల్ ఉంది చూడు. పూజ ఇట్రా నువ్వు ఇక్కడ నుంచో. వాసంత కెమెరా ఇవ్వమ్మా, తీయి టపటపా. వెళ్దాం బాగుంది మరి, పెట్టారు కదా సార్. మరి రా పూజ అటు చూడు. మళ్ళీ చూడు. పూజ చూడు. ఇక్కడ నేను ఎదరికి వెళ్ళాలి పైన.
వెళ్ళేటప్పుడు మామూలుగా ఉండదు సెగ. హోంవర్క్ చేస్తావు పూజీ? చేయవా? చేతులు తీయి, అంకుల్ వాళ్ళు వెళ్తారు కదా. ఇటున్నాడు. పట్టుకోకు, వదిలే, నన్ను పట్టుకున్నాడు. గోంగూర, అడవి గోంగూర అండి అది. కాదు, అవి ఏమన్నా మరి పాయిజన్ మొక్కలేమో. పాయిజన్ గోంగూర ఇది. కాదండి, పొద్దున్నుంచి పనికి మళ్ళీ నాటికి షూలు వేసాం. పోతావా? పోయి ఏమవుతుంది, పోతావా? ఏమండి, ఎవరో గంట ఎక్కడ సరిపోద్ది అన్న, చాలదు, వెళ్ళొస్తాయి సరిపోద్ది. ఏంటి వాటర్ ఫాల్స్ అయ్యి మన రాంగ్ రూట్లో వచ్చామేంటి? అది నాకు ఇచ్చేవు సంచి. ఎవడో తినపడుతున్నాను, ఎందుకు తెమ్మంటారో తెలీదు. అలాగా వాటర్లోకి వెళ్తాడు అలాగే